సంక్రాంతి అనగా నూతన క్రాంతి. సూర్యుడు మకర రాశిలో ప్రవేశించడాన్ని మకర సంక్రాంతి అంటారు. సంక్రాంతిని 3 రోజుల పాటు ఎంతో ఆనందంగా చేసుకుంటారు. మొదటి రోజు భోగి, రెండవ రోజు మకర సంక్రాంతి, మూడవ రోజు కనుమ. ఈ 3 రోజులలో మొదటి రోజు భోగి మంటలతో, రెండవ రోజు పొంగలి పిండి వంటలతో, పితృదేవతల దేవుళ్ళు పూజలతో, మూడవ రోజు గో పూజలతో, అలాగే మాంసప్రియులకు మంచి మంచి కూరలతో 3 రోజుల పండుగ ఎంతో ఆనందంగా కొనసాగుతుంది. ఇప్పుడు మనం భోగి పండుగ గురించి తెలుసుకుందాం. భోగి పండుగ అనున్నది ఆంధ్రులు జరుపుకునే ఇష్టమైన పండగ. దీన్ని పెద్ద పండుగగా జరుపుకొని 3 రోజుల సంక్రాంతి పండుగలో మొదటి రోజు భోగి అంటారు. ఈ పండుగ సాధారణంగా 13 లేదా 14 తేదీన వస్తుంది. దక్షిణాయంలో సూర్యుడు రోజు రోజు భూమికి దక్షిణం వైపుగా కొద్దిగా దూరం అవుతూ దక్షిణ అర్ధగోళంలో భూమికి దూరం అవటం వలన చలి పెరుగుతుంది. ఈ చలి వాతావరణాన్ని తట్టుకునేందుకు చలి మంటలు వేసుకుంటారు. ఉత్తరాయణంలో ముందు రోజుకి చలి విపరీతంగా పెరగడం, ఈ చలి తట్టుకునేందుకు బగబగా మండే మంటలు అందరూ వేసుకుంటారు. దాని వలన ఈరోజు భోగి అనే పేరు వచ్చింది. కొత్త బట్టలు వేసుకుంటారు. అలాగే పిల్లలకు భోగి పండ్లు కూడా ఈరోజు పోసి ఆశీర్వదిస్తారు. అందుచేత ఈ పండ్లను భోగి పళ్ళు అంటారు. భోగి పళ్ళు ఆరోగ్యానికి చాలా మంచిది. ఈ భోగి పళ్ళు పిల్లలపైన పోస్తే సాక్షాత్తు శ్రీమన్నారాయణుడు ఆశీస్సులు వస్తున్నట్లు అనుకుంటారు. అలాగే ఈరోజు పెద్దలకు కూడా బట్టలు పెట్టి పిండార్పణం చేస్తారు. ఇంకా 3వ రోజు పండుగ కనుమ. కనుమ పశువుల పండగ. మామూలుగా రైతులు సంవత్సరం మొత్తం కష్టపడి పంట చేతికి వస్తుంది కాబట్టి తమతో పాటు కష్టపడిన ఆవులు, ఎద్దులను, బర్రెలను పూజించి ప్రేమగా చూసుకొని వాటిని పూజిస్తారు. పక్షులు కూడా రైతన్న నేస్తాలే, అందుకే వాటి కోసం ఇంటి ముందు గుమ్మానికి ధాన్యాలు, కంకులు వేలాడదీశారు. చూసారా అండి? సంక్రాంతి గురించి ఇప్పుడు మనం తెలుసుకుందాము. అందరూ సంక్రాంతి పండుగ చేసుకుంటారు, కానీ ఎందుకు చేసుకుంటారు అనేది చాలామందికి తెలియదు. ఈ వీడియో మీకు ఖచ్చితంగా ఉపయోగపడుతుంది.